สวัสดีค่ะ ป้าแบมทัวร์กินเที่ยว วันนี้พาเข้าครัว ป้าแบมพาเข้าครัว ปาเข้าไปเยียะกิ๋นนะเจ้า ปาเข้าครัว ท้ายครัวป้าแบมนะเจ้า มาดูกั๋นนะเจ้า ทอดปลา ทอดครั้งเดียวจบได้กู้อย่างเลยนะเจ้า มาดูกั๋นเลยนะเจ้า ว่ามันเยียะจาใดพ่องนะเจ้า ลำ ลำ ลำแต๊ๆ นะเจ้า เมนูนี้นะเจ้า กิ๋นบ่าก้าย กิ๋นบ่าเบื่อ กับข้าวต้มก็ได้ ข้าวสวยก็ลำ ข้าวนึ่งก็เหมาะนะเจ้า ลำแต๊ลำว่านะเจ้า ข้าวนึ่งฮ้อนๆ ข้าวสวยฮ้อนๆ ข้าวต้มฮ้อนๆ นะเจ้า อร่อยเลยนะเจ้า สุดยอดบักกุ๊ดเตศนะเจ้า อันนี้ก็เหนียวนักนะเจ้า น้ำมันฮ้อนก็เอาปลาเข้าลงนะเจ้า ล้างปลาหื้อสะอาดนะเจ้า ล้างปลา ซ่วยปลาหื้อสะอาดนะเจ้า เสร็จแล้วก็ลงตวยกั๋นนะเจ้า ตึงปลาอินทรี ตึงปลาชิงชังนะเจ้า ปลาชิงชัง ชิงชังนะเจ้า เหมาะ เหมาะนะเจ้า ปลาทอดทั้งสองอย่าง ลำแต๊ลำขนาดนะเจ้า ทอดไปเรื่อยๆ ไฟกลางนะเจ้า ไฟบ่ดีแฮงนะเจ้า เดี๋ยวจะไหม้นะเจ้า ปลาอินทรีก็ทอดทีละด้านนะเจ้า ปลาชิงชังก็ค่อยๆ คนไปนะเจ้า เดี๋ยวก็จะได้เมนูเด็ดนะเจ้า ถ้าตำเกลือสุกแล้วนะเจ้า โอ้ เหลืองงามหอมเหมาะขนาดเลยนะเจ้า ปลาอินทรีทอดง่ายๆ สไตล์ป้าแบมนะเจ้า ก็อย่างกระทะเดียวเจ้า ทอดพร้อมเดียวกั๋นหมดนะเจ้า ง่ายดีนะเจ้า น้ำมันก็บ่นักนะเจ้า เพราะว่าน้ำมันมันจะเสียเนาะ เฮาทอด ทอดหมอกหื้อมันท่วมปลานะเจ้า ทีละด้านอยู่แล้วนะเจ้า พลิกไปพลิกมามันก็ได้แล้วนะเจ้าเนาะ ปลาตี้เหลือ น้ำมันตี้เหลือเฮาก็เอาไปทอดเครื่อง เครื่องเคียงมันนะเจ้า หอมขาว หอมแดง พริกแต้นะเจ้า บีบมะนาวใส่ เหมาะขนาดเลยเจ้า ลำแต๊ๆ เจ้า ใผมักพ่องยกมือขึ้นเจ้า มากิ๋นข้าวต้มกับป้าแบมนะเจ้า ก็ว่าจะกิ๋นข้าวสวย ข้าวนึ่งฮ้อนๆ ก็ได้นะเจ้า เอามาเน่อๆๆ ตวยกั๋นนะเจ้า ถ้าเครื่องเคียงหมดก็ทอดเครื่องเคียงแหมใหม่นะเจ้า ทอดเครื่องเคียง อร่อย อร่อยเจ้า มันลำกับเครื่องเคียงนะเจ้า หอมขาว หอมแดง พริกแห้ง พริกคั่ว พริกแต้แห้ง แต้ทอดนะเจ้า พริกแต้ พริกแต้สดเนี่ยนะเจ้า พริกสดเนี่ยนะเจ้า พริกขี้หนูสดนะเจ้า ลำ ลำนะเจ้า บีบมะนาวใส่หอมๆ นะเจ้า สุดยอดบักกุ๊ดเตศเลยนะเจ้า ฝากกดไลก์ กดแชร์ กดติดตามป้าแบมทัวร์กินเที่ยวตวยนะเจ้า ขอบคุณทุกก๋ำลังใจ๋ ทุกก๋านติดตามนะเจ้า บ่ดีก้ายกั๋นก่อนเน่อ เป๋นก๋ำลังใจ๋หื้อป้าแบมตวยนะเจ้า ยินดีจะนักเจ้า ช่วงนี้ก็มีหยังก็กิ๋นไปเนาะพี่น้อง กิ๋นไปกิ๋นง่ายๆ อยู่ง่ายๆ กิ๋นง่ายอยู่ง่าย เมนูง่ายๆ นะเจ้า สไตล์ป้าแบมนะเจ้า อร่อย อร่อย อร่อยกู้อย่างนะเจ้า ป้าแบมนะเจ้า อะหยังก็ลำไปหมดนะเจ้า ลูกสาวของหอก็ใส่นะเจ้า แม่นี่อะหยังก็ลำไปหมด แม่ก็ลำหมดกู้อย่างแต๊นะเจ้า กิ๋นได้กู้อย่าง กิ๋นได้บ่เลือกนะเจ้า ข้าวกับน้ำพริกผักลวกก็ลำนะเจ้า ลำแต๊ๆ เจ้า มารับชมก๋านทอดปลา ทอดครั้งเดียวจบของป้าแบมเสร็จแล้วนะเจ้า ทอดเสร็จละ กำเดียวอะนะเจ้า ทอดบ่เมินเนาะเจ้า ไฟอ่อนๆ ไฟก๋างนะเจ้า ลองจิมดูลอ ลำก่อ เท่าเหมาะขนาดนะเจ้า กรอบนอกนุ่มในนะเจ้า ลำแต๊ๆ นะเจ้า แล้วเฮาก็มาลอดทอดเครื่องเคียงนะเจ้า ป้าแบมก็ซอยหอมขาวหอมแดงพริกแต้แล้วนะเจ้า ซอยเสร็จหั่นเสร็จแล้วก็มาคั่วกับน้ำมันนะเจ้า นี่จะอยู่อันตางภาคกลางนะเจ้า ตางพิจิตรนะเจ้า เปิ้นจะเอาน้ำมันใส่ไปเลยเนาะ อันนี้ก็จะกิ๋นน้ำมันเลยนะเจ้า หมายถึงว่า เวลาคั่วก็จะเอาคั่วตัดตึงน้ำมันเลยนะคะ เอาราดข้าวเข้าไป คลุกกับข้าวเข้าไปนะเจ้า แล้วก็แบบนี้จะเอาก้าแหย่บ่ดายนะเจ้า แล้วก็หอมขาวหอมแดง พริกแต้บ่ดายเนาะ จะบ่เอาน้ำมันเลยนะเจ้าเนาะ ตางเหนือเปิ้นจะบ่กิ๋นน้ำมันเจ้า กิ๋นไปคนละแบบเนาะ กิ๋นก็ลำ ลำไปคนละอย่างเจ้าเนาะ เปิ้นน่ะเปิ้นเอาคลุกข้าว ข้าวสวยเนาะ ข้าวเจ้า ก็หอมๆ นะเจ้า เครื่องเคียงก็หอมๆ เฮาก็คั่วไปเจ้า คั่วจ๋นสุกนะเจ้า ไฟอ่อนๆ นะเจ้า ค่อยๆ คั่วไปนะเจ้า คั่วผัดไปผัดมานะเจ้า ปิ้นไปปิ้นมานะเจ้า ละไว้เดี๋ยวมันจะไหม้นะ ค่อยๆ ผัดไปนะเจ้า คั่วอยู่หั้นนะเจ้า คั่วจ๋นสุกนะเจ้า สุกแล้วก็สังเกตหอมขาว หอมขาวหอมแดง หอมแดงมันก็จะใสๆ หอมขาวมันก็จะใสๆ นะเจ้า พริกมันก็จะเกรียมๆ หน่อยนะเจ้า นะเจ้า นี่ก็สีเกรียมๆ นะเจ้า ตักได้แล้วนะเจ้าเนาะ ตักเสิร์ฟ ตักเสิร์ฟเจ้า ป๊าดโธ่ เหมาะขนาดเลยเจ้า หอมแต๊ๆ เจ้า Thank you for watching. Thank you for subscribe and support my channel. Thank you so much. See you every day, 3 p.m. and 9 p.m. Thank you so much. Happiness and healthy. Good luck every day. See you tomorrow. บีบมะนาวนะ โอเค ขอบคุณจ๊าดนักนะเจ้า ขอบคุณทุกการติดตาม ขอบคุณทุกกำลังใจ๋นะเจ้า ยินดีจ๊าดนักนะเจ้า บีบมะนาวใส่แล้วเจ้า เหมาะขนาด หอมก่อเจ้า หอมมะนาวสวยๆ เลยเนาะ หอมมะนาวกับพริกแต้นะเจ้า ป๊าดโธ่ ทรงเครื่องของป้าแปมนี่สุดยอดนะเจ้า ทอดครั้งเดียวจบ จบแต๊ๆ นะเจ้าเนาะ ลำ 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 บ่ฮู้ว่าจะลำจาใดนะเจ้า ลำแต๊ๆ เลยนะเจ้า เหมาะขนาดเลยเจ้า สีสันเครื่องกับปลาชิงชังทอดนะ ในจานเดียวกันนะ เจอกันวันพรุ่งนี้นะเจ้า ย่างสไตล์ป้าแปม 3 โมงแมลงกับ 3 ทุ่มนะเจ้า ทอดด้วยกันหมดเลยนะคะ ถ้าบ่สั้นก็จะเป๋นยาวนะเจ้า ถ้าบ่เป๋นคลิปสั้นก็คลิปยาว พรีเมียร์นะเจ้า ก็แล้วแต่โอกาสว่าจะทันบ่ทันช่วงไหนนะเจ้า ขอบคุณทุกการติดตามนะเจ้า ยินดีจ๊าดนักนะเจ้านะ จะใดก็แวะมาแอ่วมากิ๋นบ้านป้าแบมกำเน่อนะเจ้า ยินดีจ๊าดนักนะเจ้า ขอบคุณพี่น้องเอฟซีกู้บ้านนะเจ้า ขอบคุณหลายๆ นะเจ้า โจคดีอยู่ดีมีแฮงนะเจ้า บุญฮักษาเตวดาคุ้มครองกู้บ้านกู้หลังนะเจ้า พี่น้องกู้คนขอหื้ออยู่ดีมีสุขนะเจ้า ขอหื้อมีความสุขกู้คนกู้บ้านกู้คนนะเจ้า ขอบคุณจ๊าดนักเจ้า บ๊ายบาย